భారత్ జోడో యాత్ర తర్వాత రాహుల్ స్వరూప స్వభావాలు మారిపోయాయి. ఇటీవల కాంగ్రెస్ యువరాజు ఎక్కువగా సామాన్యులతో మమేకమవుతున్నారు. తాజాగా రాహుల్ ఢిల్లీ కరోల్ బాగ్లోని మోటార్ సైకిల్ మెకానిక్ వర్క్షాప్ సందర్శించారు. మెకానిక్లు బైక్లు ఎలా బాగు చేస్తారో అడిగి తెలుసుకున్నారు. ఈ ఫోటోలను రాహుల్ ఫేస్బుక్ లో పోస్ట్ చేశారు. చేతులతో రెంచులు తిప్పుతూ భారత చక్రాలను స్థిరంగా నడిపిస్తున్న వారి దగ్గర నుంచి నేర్చుకుంటున్నారని ఆ ఫోటోలకు కామెంట్ చేశారు రాహుల్. నిన్న సాయంత్రం 5:15 రాహుల్ కరోల్ బాగ్ మార్కెట్ కు చేరుకున్నారు. అక్కడకు భారీగా తరలివచ్చిన ప్రజలతో కాసేపు ముచ్చటించారు. మార్కెట్లోని వ్యాపారులు వర్కర్స్ తో మాట్లాడారు. మెకానిక్ల సాధక బాధకాలు తెలుసుకున్నారు. రాహుల్ గాంధీ స్వయంగా ఓ బైక్ రిపేర్ చేశారు. మెకానిక్లతో కలిసి ఫోటోలు దిగారు. రాత్రి 7 గంటల వరకు బైక్ రిపేర్ షాప్ లో గడిపారు రాహుల్ గాంధీ. షాప్ బయట భారీగా గుమికూడిన ప్రజలు భారత్ జోడో యాత్ర తర్వాత రాహుల్ స్వరూప స్వభావాలు మారిపోయాయి. ఇటీవల కాంగ్రెస్ యువరాజు ఎక్కువగా సామాన్యులతో మమేకమవుతున్నారు. తాజాగా రాహుల్ గాంధీ ఢిల్లీ కరోల్ బాగ్లోని మోటార్ సైకిల్ మెకానిక్ వర్క్షాప్ ను సందర్శించారు. మెకానిక్లు బైక్లు ఎలా బాగు చేస్తారో అడిగి తెలుసుకున్నారు. ఈ ఫోటోలను రాహుల్ ఫేస్బుక్ లో పోస్ట్ చేశారు. చేతులతో రెంచులు తిప్పుతూ భారత చక్రాలను స్థిరంగా నడిపిస్తున్న వారి దగ్గర నుంచి నేర్చుకుంటున్నానని ఆ ఫోటోలకు కామెంట్ చేశారు రాహుల్. నిన్న సాయంత్రం 5:15 రాహుల్ కరోల్ బాగ్ మార్కెట్ కు చేరుకున్నారు. అక్కడకు భారీగా తరలివచ్చిన ప్రజలతో కాసేపు ముచ్చటించారు రాహుల్ గాంధీ. మార్కెట్లోని వ్యాపారులు వర్కర్లతో మాట్లాడారు. మెకానిక్ల సాధక బాధకాలు తెలుసుకున్నారు రాహుల్ గాంధీ. స్వయంగా ఓ బైక్ కూడా రిపేర్ చేశారు. మెకానిక్లతో కలిసి ఫోటోలు దిగారు. రాత్రి 7 గంటల వరకు బైక్ రిపేర్ షాప్ లో గడిపారు రాహుల్. షాప్ బయట భారీగా గుమికూడిన ప్రజలతో కలిసి ఫోటోలకు పోజులు ఇచ్చారు. కాంగ్రెస్ కూడా ఈ ఫోటోలను ఫేస్బుక్ లో పోస్ట్ చేసింది. ఈ చేతులు భారత్ ను సృష్టిస్తున్నాయని కాంగ్రెస్ కామెంట్ చేసింది. దుస్తుల మీద ఉన్న గ్రీజ్ మరకలు మన ఆత్మ గౌరవానికి ప్రతీక అని కాంగ్రెస్ వ్యాఖ్యానించింది. ప్రజల హీరో వారిని ప్రోత్సహిస్తున్నారని తెలిపింది.